އިސްތިރާޖީ ނަޒަރަކުން ޙަބަޝާގެ ހިޖުރަ. އިސްލާމީ ދަޢުވަތުގެ މަގަކީ ފަސޭހަ މަގެއް ނޫން. އެއީ އެ މަގުގާ އެތައް އިމްތިޙާންތަކާ ކުރިމަތިލާން ޖެހޭނެ މަގެއް. އެތައް ޤުރުބާނީއެއް ވާން ޖެހޭނެ މަގެއް. ނަބީ ބޭކަލުންނާ ރަސޫލު ބޭކަލުން ވަނީ މި ހުރިހާ ކަމެއް ތަޙައްމަލް ކުރައްވާފަ. ޤަބޫލުކުރާންޖެހޭ ހަގީގަތަކީ އާޚިރުގަ ނަޞްރު ލިބޭނީ ޙައްޤަށްކަން. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތްޕުޅުން މިފަދަ އެތައް ޢިބްރަތްތެރި ދަރުސްތަކެއް އަޅުގަނޑުމެންނަށް ލިބިދޭ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދަޢުވަތުގެ މަސައްކަތްޕުޅު ހުއްޓުމެއްނެތި ގޮންޖެހުންތައް ގިރާ ކުރައްވާ ވަރުގަދަކަމާއެކު ކުރިއަށް ގެންދެވި. ﷲ ގެ އެއްކައުވަންތަކަމުގެ ޢަޤީދާގެ މައްޗަށް ދާރުލް އަރުޤަމްގާ އަޞްޙާބު ބޭކަލުން ތަރުބިޔަތު ކުރައްވާ އުނގަންނަވައިދެއްވަމުން ގެންދެވި. ސިއްރިއްޔާތުގަ. ދަޢުވަތުގެ ސިއްރީ މަރުޙަލާއަށްފަހު ޖަހުރީ ދަޢުވަތުގެ މަރުޙަލާ ފެށުމުން ގިނަ ޢަދަދެއްގެ ބަޔަކު އިސްލާމް ދީނަށް ވަންނަމުން ދިޔަ. މިކަމަކީ ޤުރައިޝުންގެ ބޮޑުންނަށް ތަޙައްމަލް ކުރާން އެހާ ފަސޭހަ ކަމަކަށް ނުވި. އިސްލާމް ދީނަށް ވަން ގިނަ ބަޔަކަށް މުޝްރިކުން އިންތިހާޔަށް ޢުޤޫބާތް ދެމުން ގެންދިޔަ. ދަތިކުރުމުގެ ފިޔަވަޅުތައް އަޅަމުން ގެންދިޔަ. މިކަމުގެ ސަބަބުން މައްކާގެ ތެރޭގައި މުސްލިމުންގެ މަދު މީސްކޮޅު އެއްކޮށް ނެތިވެގެން ގޮސް، އިސްލާމީ ދަޢުވަތު ހުއްޓި، ބިންމަތީން އިސްލާމް ދީން ފޮހެވިގެން ހިނގައިދާނެ ކަމާމެދު ބިރު ހީވާން ފެށި. މި ޙާލަތުގަ ކީރިތި ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަރުގަދަ ރޭވުންތަކެއް އެކުލަވާލެއްވި. އެއީ މައްކާގަ ކުރިއަށްދާ އިސްލާމީ ދަޢުވަތުގެ ޙަރަކާތްތައް ހުއްޓި، މައްކާގަވާ މުސްލިމުންގެ މަދު މީސްކޮޅު ނެތިވެ ހިނގައްޖެނަމަ، ދަޢުވަތު ފަތުރާނެ އެހެން މަރުކަޒެއް ޤާއިމްކުރުމުގެ އިސްތިރާޖީ ރޭވުން. މިހާރުގެ ޢިބާރާތުން ދަންނަވަނީނަމަ، ޕްލޭން ބީ. މިގޮތުން ޙަބުޝްކަރަޔަށް ވަޑައިގެން އެތަނުން ސިޔާސީ ޙިމާޔަތް ހޯއްދަވާން މުސްލިމުންނަށް އަންގަވައިފި. ޙަބުޝްކަރަ އިޚްތިޔާރުކުރެއްވުމުގެ ސަބަބު. މުސްލިމުން ސިޔާސީ ޙިމާޔަތް ހޯދާ ހިޖުރަކުރާން ޙަބުޝްކަރަ އިޚްތިޔާރުކުރުމުގަ ވަރަށް ގިނަ ސަބަބުތައް ހުރި. އެއީ އެއްވެސް ޙާލެއްގަ ސިޔާސީ ނުވަތަ އިޤްތިޞާދީ މަޞްލަޙަތު ހިމެނޭ ކަމެއް ނޫން. އެކަމުގެ ހުރިހާވެސް މަޤްޞަދަކީ އިސްލާމީ ދަޢުވަތުގެ ޙަރަކާތް ޙިމާޔަތްކުރުން. އަދި މިނިވަންކަންމަތީ ﷲ އަށް އަޅުކަން ކުރުމާ، ޝިރުކުގެ ޢަމަލުތަކާ ދުރުވުން. ޙަބަޝާއިން ޙިމާޔަތް ހޯދުމުގެ ސަބަބުތަކުގެ ތެރޭގަ އަންނަނިވި ސަބަބުތައް ހިމެނޭ. އެކެއް، ޙަބަޝާގަ އޮތީ ޢަދުލުވެރި ރަސްކަމަކަށް ވެފާ، އެއީ ޢީސާއީ ދީނުގެ މީހުން ކަމުގަ ވުމާ، މުސްލިމުންނާ ސަމާވީ ޢަޤީދާގެ ގޮތުން އެންމެ ފަރިތަ ބަޔަކަށް އެމީހުން ވުން. ދޭއް، މައްކާގަވާ މުސްލިމުންގެ މަދު މީސްކޮޅު ނެތިވެ ހިނގައްޖެނަމަ، އިސްލާމީ ދަޢުވަތު ފަތުރާނެ އެހެން މަރުކަޒެއްގެ ގޮތުން ޙަބަޝާ ބޭނުންކުރުން. ތިނެއް، ޙަބަޝާގަ އޮތީ ރަސްކަމަކަށް ވެފާ، ޢަރަބި ކަރާގަ އޮތީ ޤަބީލާ ނިޒާމަކަށް ވެފާ، މި ދެ ނިޒާމްގެ އަހުލުވެރިންގެ މެދުގަ ދެކޮޅުވެރިކަން އޮތުމުން، އެއްބަޔަކާ މައްސަލަ ޖެހިގެން އަނެއްބައެއްގެ ގާތަށް އަންނަ ބަޔަކަށް އެޒަމާނުގަވެސް ސިޔާސީ ޙިމާޔަތް ދިނުމުގެ ސަޤާފަތް އޮތުން. ހަތަރެއް، ޙަބަޝާޔަކީ ކަނޑު ހުރަސްކޮށްދެވޭ ތަނަކަށް ވެފާ، އެތަނަކީ ޤުރައިޝުންގެ ބާރު ނުފޯރާ ތަނަކަށް ވުން. ފަހެއް، މިނިވަންކަންމަތީ އަޅުކަން ކުރުމުގެ ފުރުޞަތު ހޯދުން. މިފަދަ ގިނަ ސަބަބުތަކެއް ޙަބަޝާ އިޚްތިޔާރު ކުރުމުގަ ވާކަމަށް ސީރަތުގެ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފައިވޭ. މުސްލިމުން ދެފަހަރެއްގެ މަތިން ޙަބަޝާޔަށް ހިޖުރަކުރި. ފުރަތަމަ ހިޖުރަކުރީ ނަބަވީ ސަނަތުން ފަސްވަނަ އަހަރު. އޭރު ހިޖުރަކުރީ 11 ފިރިހެނުންނާ ހަތަރު އަންހެނުން ކަމުގައިވޭ. އެމީހުންގެ ވެރިޔަކަށް ހުންނެވީ ޢުސްމާން ބުން މަޒްޢޫން. އެބައިމީހުން ޙަބަޝާގަ ވަނިކޮށް މައްކާގެ އަހުލުވެރިން އިސްލާމް ވެއްޖެކަމަށް ޚަބަރު ލިބުމާ ގުޅިގެން އެކަމުގެ މައްޗަށް އުފާކޮށް އެނބުރި މައްކާޔަށް ދިޔަ. ނަމަވެސް މައްކާގެ އަހުލުވެރިންނާ ބެހޭގޮތުން ލިބުނު ޚަބަރަކީ ދޮގު ޚަބަރަކަށް ވި. އެއަށްފަހު ދެވަނަ ފަހަރަށް ޙަބަޝާޔަށް ހިޖުރަކުރި. ދެވަނަ ހިޖުރާގަ 80އަށްވުރެ ގިނަ މީހުން ބައިވެރިވެފައިވޭ. އޭގެ ތެރޭގަ އުއްމު ސަލަމާޔާ، ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ދަރިކަނބަލުން ރުޤައްޔާ ހިމެނިވަޑައިގެން. އަދި ރުޤައްޔާގެ ފިރިކަލުން ޢުސްމާން ބުން ޢައްފާނާ، ޖައުފަރު ބުން އަބީ ޠާލިބް ފަދަ ޤުރައިޝުންގެ ތެރެއިން އިސްލާމް ދީން ޤަބޫލުކުރި ގިނަ ޢަދަދެއްގެ ޢިއްޒަތްތެރިންނާ، އެ ބޭފުޅުންގެ ޢާއިލާތައް ހިމެނިވަޑައިގެން. މި ވަފްދުގެ އަމީރަކަށް ހުންނެވީ ޖައުފަރު ބުން އަބީ ޠާލިބް. ޙަބަޝާގެ ޙިމާޔަތް ލިބިވަޑައިގަތުމަށްޓަކާ މުސްލިމުން މައްކާއިން ނުކުތީ އެކިއެކި ގުރޫޕް ގުރޫޕަށް. ޙަބަޝާޔަށް މުސްލިމުން ދިޔަ ޚަބަރު ލިބުމުން އެމީހުން އަނބުރާ މައްކާޔަށް ގެނައުމަށް ޤުރައިޝުން މަސައްކަތް ފެށި. ޙަބަޝާޔަށް ދަތުރުކުރީ ކަނޑުމަގުން. ޤުރައިޝުންގެ ސަފީރު ޙަބަޝާގަ. މުސްލިމުން ޙަބަޝާޔަށް ޙިމާޔަތް ހޯދާން ދިޔަ ޚަބަރު ލިބިގެން އެބައިމީހުން އަނބުރާ މައްކާޔަށް ގެނައުމަށްޓަކާ ވާހަކަ ދައްކާން ސަފީރެއްގެ ގޮތުގަ ޢަމްރު ބުނުލް ޢާޞް ފޮނުވުނު. އޭނާޔަކީ ވަރަށް ވިސްނުން ތޫނު އަދި ޤުރައިޝުންގެ ތެރޭގަ ޙަސަބާ ނަސަބުގެ ގޮތުން އަރާ ހުންނެވި ބޭކަލެއް. ޢަމްރު ބުނުލް ޢާޞް ޙަބަޝާޔަށް ވަޑައިގެން ނަޖާޝީގެ ދަރުބާރުގަ މުސްލިމުންނާ ދެކޮޅަށް ޝަކުވާ ކުރެއްވި. އަދި މުސްލިމުންނަކީ މައްކާގެ ތެރޭގަ އެއްބައިވަންތަކަން ނަގާލި ބައެއްކަމަށާ، އިލާހުންތަކަށް ބަދުބަސް ބުނެ ރަށުތެރޭގަ ހަމަޖެހުމާ ޞުލްޙަވެރިކަން ނަގާލި ބައެއްކަމަށާ، އެމީހުން އަނބުރާ މައްކާޔާ ޙަވާލު ކުރެއްވުމަށް ރަސްގެފާނުގެ އަރިހުގަ ޢަމްރު ދެންނެވި. އެހިނދު މުސްލިމުންގެ ފަރާތުން އެ ދަރުބާރުގަ ބަސް އިއްވެވީ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބޮޑުބޭބޭފުޅު އަބޫ ޠާލިބްގެ ދަރިކަލުން ޖައުފަރު ބުން އަބީ ޠާލިބް. ޖައުފަރުގެފާނުގެ ދިފާޢު. ޖައުފަރު ޢަމްރުގެ ބަހަށް ރައްދު ދެއްވި. އަދި ބުދަށް އަޅުކަންކުރާ ޙާލުގާ ވަނިކޮށް ނަބިއްޔަކު ފޮނުއްވާ ހިދާޔަތުގެ މަގު މާތް ﷲ ދެއްކެވިކަމާ، އެކަލޭގެފާނު ގޮވާލައްވަނީ ﷲގެ މަގަށާ ރިވެތި އަޚްލާގަށް ކަމަށާ، މިމަގުން ގޮސް އިސްލާމް ދީން ގޮވާލާ ކަންކަމުގެ ވާހަކަ ޖައުފަރު ރަސްގެފާނަށް ދެންނެވި. އެހިނދު ޢަމްރު ރަސްގެފާނަށް ދެންނެވީ މުސްލިމުން ޢީސާގެފާނާ މަރްޔަމްގެފާނާ މެދު ބަދުބަސް ރައްދުކުރާ ކަމުގެ ތުހުމަތު. މިކަމާ ގުޅިގެން ރަސްގެފާނު ޖައުފަރާ ސުވާލު ކުރެއްވި. ޖައުފަރު އޭގެ ޖަވާބުގާ ޢީސާގެފާނާ އެކަލޭފާނުގެ ޠާހިރު މަންމާފުޅާ ބެހޭގޮތުން ކީރިތި ޤުރުއާނުގެ މަރްޔަމް ސޫރަތުގާވާ މޫރިތި މާތް އާޔަތްތައް ކިޔަވާ ވިދާޅުވި. އެ އާޔަތްތައް ކިޔަވާ ވިދާޅުވަމުން ދިޔައިރު، ނަޖާޝީގެ ލޯފުޅުން ކަރުނަފޮދު އޮހޮރެމުން ދިޔަ. އަދި ނަޖާޝީގެ ދަރުބާރުގާ ތިއްބެވި ޢީސާގެފާނުގެ ދީނުގެ ދަންނަ ބޭކަލުންގެ ލޯފުޅުތަކުން ވެސް ކަރުނަފޮދު އޮހޮރިގެން ދިޔަ. ޖައުފަރު ކީރިތި ޤުރުއާނުގެ އާޔަތްތައް ކިޔަވާ ވިދާޅުވެ ނިމުމުން، ރަސްގެފާނު ނަޖާޝީ ތެދުވެވަޑައިގެން، ބިންމަތީގާ ރޮނގެއް ދަންމަވާ ވިދާޅުވީ، ތިމަންމެންގެ ދީނުގާވާ ކަންކަމާ ކަލޭމެންގެ ދީނުގާ ތިޔަވާ ކަންކަމަކީ އެއް މަސްދަރަކުން އައިސްފަވާ ކަންތައްތަކެއްކަން ކަށަވަރޭ. އަދި ޤުރައިޝުންގެ ސަފީރު ޢަމްރާ މުޚާޠަބު ކުރައްވާ ނަޖާޝީ ވިދާޅުވި، އޭ ޢަމްރޭ! މަނިކުފާނު ގެނެސްދެއްވި ހަދިޔާއެއް އަހަރެން ބޭނުމެއް ނޫނޭ. އެ ހަދިޔާތަކާއެކު މަނިކުފާނު އެނބުރި ވަޑައިގަންނަވާށޭ. އެމީހުން މަނިކުފާނާ ޙަވާލެއް ނުކުރެވޭނެ. މިހެން ވިދާޅުވެ، މުސްލިމުންނަށް ޙިމާޔަތާ އަމާންކަން ދެއްވާ، އެރަށުގާ އެމީހުންނަށް ބަދުބަސް ބުނާ ކޮންމެ މީހަކު ޖޫރިމަނާ ކުރައްވާނެ ކަމަށް ނިންމަވާ، އެކަމަށް އަމުރު ކުރައްވައިފި. އެއަށްފަހު މުސްލިމުން ޙަބަޝާގާ އުޅެމުން ދިޔައީ އަމާންކަމާއެކު. މިނިވަންކަންމަތީ އަޅުކަންކޮށް، ﷲ އެއްކައުވަންތަކުރުމުގެ ފުރުޞަތު ފުރިހަމަޔަށް ލިބުނު. މުސްލިމުން އެނބުރި އިސްލާމުންގެ ހިޔާވަހިކަމަށް ދިޔައީ މަދީނާގާ އިސްލާމީ ދައުލަތް ގާއިމްވެ ބާރު ލިބުމަށްފަހުގަ. ސަބަބަކީ ޙަބަޝާޔަކީ ދެވަނަ ތަދުބީރުކަމުން އެ މަރުކަޒު ހުސްކުރަން އިސްތިރާޖީ ގޮތުން ރޭވިފާ ވަނީ މުސްލިމުންނަށް ބާރެއް ލިބޭ ދުވަހަކުން ކަމުގާ ވާތީ. ޙަބަޝާގާ ތިބި މުސްލިމުން މަދީނާޔަށް ދިޔައީ މަދީނާގާ އިސްލާމީ ދައުލަތް ގާއިމްކުރެއްވުމަށްފަހު ޙުދައިބިއްޔާގެ ޞުލްޙައިގެ ފަހުން. އެއީ ދެން މުސްލިމުން ބަލި ނުކުރެވޭނެކަން ޔަޤީން ކުރެވުމުން. ޢިބުރަތްތެރި ފިލާވަޅުތައް. ޙަބަޝާގެ ހިޖުރައިން ލިބޭ އެންމެ އަގުހުރި ފިލާވަޅަކީ ދުރާލާ ކަންކަން ރޭވުމުގެ ފިލާވަޅު. ބޮޑެތި ކަންކަމުގާ އަބަދުވެސް ދެވަނަ ތަދުބީރެއް، ޕްލޭނެއް އޮންނަން ޖެހޭނެކަން ވެސް މި ޙާދިސާއިން ދަސްކޮށްދޭ. ޙަބަޝާޔަށް ކުރެވުނު ދެ ހިޖުރާގާ ވެސް އަންހެނުންގެ ބައިވެރިވުން އޮތްކަން ހާމަވޭ. އަދުލުވެރިކަމާ އަމާންކަން އޮވެއްޖެ އިސްލާމް ދީނާ އަދާވަތްތެރި ނޫން ކޮންމެ ތާކުން ޙިމާޔަތް ހޯދުމަކީ ޖާއިޒް ކަމެއްކަން ހާމަވޭ.